كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن، علم القرآن، خلق الإنسان، علمه البيان. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن، فإنه كلام الله تعالى وخرج منه. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف. وقال سيدنا رسول الله صلى الله عليه وسلم: اقرأوا القرآن، فإنه يأتي يوم القيامة شفيعا لأصحابه، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. یا الہی روز و شب توفیق احساں دے مجھے، یا الہی روز و شب توفیق احساں دے مجھے، خوف اپنا ظاہر و باطن میں یکساں دے مجھے۔ خوف اپنا ظاہر و باطن میں یکساں دے مجھے۔ حب سنت یا الہی حب قرآن دے مجھے، نعمت دارین اعنی نور ایماں دے مجھے۔ نعمت دارین اعنی نور ایماں دے مجھے۔ کام میرا زندگی بھر خدمت قرآن ہو۔ کام میرا زندگی بھر خدمت قرآن ہو، فہم قرآن دے الہی نور عرفاں دے مجھے۔ فہم قرآن دے الہی نور عرفاں دے مجھے۔ لا الہ الا اللہ، لا ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আল্লাহ এবং আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মোহাব্বত লই ঐতিহ্যবাহী জুবরা তালিমুল কোরআন মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ, আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে উপস্থিত অইবার তৌফিক দান গরি। আঁরা বেগ্গুন গোলাম হিসাবে মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি মুজাহেরুল উলুম মাদ্রাসার সম্মানিত সিনিয়র মুহাদ্দিস উস্তাজুল উলামা আল্লামা কারি নুরুল্লাহ সাহেব দামাত বারাকাতুহুমুল আলিয়া এবং বাবুনগর মাদ্রাসার সম্মানিত স্বনামধন্য সুযোগ্য শেখুল হাদিস ফকিহুদ্দিন হযরত আল্লামা মুফতি মাহমুদ হাসান বাবুনগরী দামাত বারাকাতুহুম এবং মঞ্চে উপবিষ্ট এই অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, নোয়াখালী চৌমুহনী জামিয়া ইসলামিয়ার সম্মানিত মুহাদ্দিস, আঁর অত্যন্ত শ্রদ্ধেয় বড় ভাই হযরত মাওলানা আসহাবুদ্দিন আল আজাদ জিদত মাআলিকুম এবং আঁর আগদি যিবা বয়ান গরিগি চট্টগ্রাম জামিউল উলুম মাদ্রাসার সম্মানিত প্রিন্সিপাল, আঁর অত্যন্ত স্নেহর ছোট ভাই, তরুণ ওয়ায়েজ জনাব হযরত মাওলানা এরশাদুল আলম মাসউদ সাহেব হাফিজাহুল্লাহু তাআলা সহ দিগর হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদারানে ইসলাম, অত্র মাদ্রাসার সম্মানিত পরিচালক আঁর ভাই জনাব মাওলানা আলমগীর বিন কবির মুদ্দাজিল্লুহুল আলী, সংক্ষিপ্ত সময়ে পরিস্থিতি উপলক্ষে অনরার সামনে সঙ্গীতর মাধ্যমে উপস্থাপন গরিবো। যা আলোচনা আগে অইয়ে, সামনে যা অল্প অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। 12টার ফরে বয়ান গরন ঠিক ন। আঁই অনরারে বেশি লম্বা হষ্ট ন দিম, সংক্ষিপ্ত কিছু হতা হই বিদায় লই। পবিত্র কোরআনে মজিদর সূরায়ে আর রহমানর শুরুর কিছু আয়াত অনরার সামনে তেলাওয়াত গরি। হন সূরা? সূরায়ে আর রহমান। এই সূরা ইবার মইধ্যে আল্লাহ পাক রব্বুল আলামিন বন্দারে দিয়ে দে এইল্লা কিছু নিয়ামতর হতা হই। সাথে সাথে উগ্গুয়া আয়াত বারবার দোয়ারাই দোয়ারাই মানুষ এবং জিনরে সম্বোধন গরি আল্লায় ফুছার লইয়ে, এই মনুষ্য জাতি, জিন জাতি, তোঁয়ারারে তোঁয়ারার রবে যেই নিয়ামত দিয়ে, এত্তুন হন নিয়ামতরে তোঁয়ারা অস্বীকার গরিবা? তার মানি আল্লাহ প্রদত্ত হনো নিয়ামত অস্বীকার গরা, মাতা না, অস্বীকার গরা। হদ্দে হুজুর, আঁরে কি দিয়ে? আঁরে তো কিছু ন দে। যা দিয়ে ইতারে দিয়ে, বিল্ডিং বাঁধি লইতো বাইন্দে, গাড়ি থাইলে অইতো আছে, টিঁয়া ফইসা, ঘর বাড়ি, বেগ্গিন ইতারত, আঁরে তো কিছু ন দে, আঁই কিল্লা শুকর আদায় গরি? উগ্গুয়া বন্দারে কিচ্ছু ন দে হঅর দেরি। ইবা আইজে ডেইলি হদুগ্গুন নিঃশ্বাস ফেলার, হদুগ্গুন নিঃশ্বাস গ্রহণ গরের, নিঃশ্বাস ফেলাইয়েরে আবার গ্রহণ গরিবো দে ইয়ানর গ্যারান্টি নাই। গ্রহণ গরিয়ে দে ইবা ফেলাইত ফারিবো দে ইয়ানর গ্যারান্টি নাই। প্রতি নিঃশ্বাসে নিঃশ্বাসে আল্লায় ভিতরর সমস্ত দুর্গন্ধ বেগ্গিন বাইর গরি, বাইরত্তুন বাছি বাছি ভালা ভালা অক্সিজেন ইন যে ভিতরে ঢুকিবার সুযোগ দের, প্রতি নিঃশ্বাসে নিঃশ্বাসে দুইয়ান দুইয়ান নিয়ামত আল্লায় বন্দারে ভোগ গরিবল্লাই তৌফিক দের। কেন কিছু ন দেহ? মানুষ উগ্গুয়ার ঠেঙত বলে স্যান্ডেল নাই। টিঁয়ানে কিনি ন ফারে দে। উইদ্দা ঠেঙে আঁডা ফরের। তো উইদ্দা ঠেঙে আঁডের দে, ইতাত্তু বড় টেনশন লাগের। হদ্দে আজিয়া টিঁয়া থাইলে এজ্জো স্যান্ডেল জুরাইত ফাইত্তাম। ইয়া এজ্জো স্যান্ডেল জুরাই ন ফারে। তই উইদ্দা ঠেঙে আঁডা ফরের। হদ্দুর যাইয়েরে দেহের দে বলে মানুষ উগ্গুয়াত্তু ঠেঙত দো নাই। খেসর উত্তি দেখি। উইদ্দা ঠেঙে আঁডের দে ইবা, যেঁত্তে ইবারে দেইক্কে বলে এদ্দুর সইদাত ফরি। صد هزار شکر تیرا اے میرے پروردگار، صد هزار شکر تیرا اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار۔ ও আল্লাহ, আঁত্তু তো স্যান্ডেল নাই দে। হমাসম কি আছে? ঠেং তো আছে, কিন্তু ইবাত্তু তো কিয়ত্তু নাই। তো ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত ন দন না? এই যে আঁরা এডে আইস্যি, দুনিয়ার মইধ্যে আল্লায় আঁরারে ফাঠাইয়ে। হনে হউয়ান দরহাস্ত দিয়ো? আঁরে এক্কা ভার্সিটির ঢাহাদি জুবর এলাকাত ফাঠাইয়ো, হইয়ি নে? কিয়ে আল্লারে দরহাস্ত গরি নি ফাঠাইবল্লাই? আচ্ছা, ফাঠাইয়ে ভালা হতা, দুনিয়াত আরো বউত কিছু ন বানায় নি আল্লায়? কুঁইর বানাইয়ে, বিলাই বানাইয়ে, ইয়াল বানাইয়ে, বেস্সুয়া বানাইয়ে, হঅল বানাইয়ে, গরু বানাইয়ে, এত যাইত্যা জিনিস বানাইয়ে। কিন্তু আল্লায় আঁরারে বানাইয়ে দে আশরাফুল মখলুকাত, মনুষ্য জাতি, মানব জাতি বানাইয়ে। আবার মানব জাতির ভিতরেও হিন্দু, মুসলমান, কাফের, বৌদ্ধ, খ্রিস্টান, চামার, হামার, হত জাত নাই নে? আল্লাহ আঁরারে কি বানাইয়ে? শ্রেষ্ঠ জাতি, মুসলমান জাতি বানাইয়ে। আবার মুসলমান অইয়েরও অইন্যাইন্য নবীর উম্মত ন বানাই, এমন একজন নবীর উম্মত আল্লায় আঁরারে দরহাস্তবিহীন, চঅন ছাড়া, এন বড় নবীর উম্মত আল্লায় আঁরারে বানাইয়ে দে, যেই নবীর উম্মত অনর সৌভাগ্য অইন্যাইন্য নবী অলে ফইয্যন্ত আরজু গরি গিয়ে, এত বড় একজন নবীর উম্মত বানাইয়ে দে, যেই নবীর উম্মত জন্নতত যাইবার আগে সমস্ত উম্মতল্লাই জন্নতর দরজা বন্ধ। ইন দরহাস্ত গরি কিনা এক্কানো? ما نبود ای مو تقاضا، ما نبود، ما نبود ای مو تقاضا، ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লার নিয়ামত এক্কান অস্বীকার গরিত ফাইত্তাম ন। এই সূরা ইবার মইধ্যে আল্লায় আল্লার নিয়ামতর বর্ণনা দিয়েরে সর্বপ্রথম নিয়ামত হঅদ্দে কি? তোঁয়ারারে আঁই যেদিন নিয়ামত দিই, বেশি দামি নিয়ামত এবং সর্বপ্রথম নিয়ামত, টিঁয়া ফইসা, ঘরবাড়ি ইনর হতা ন হঅর। আসমান জমিন, চান সূর্য ইন ন হঅর। হঅদ্দে কি? সর্বপ্রথম আল্লামাল কোরআন। কোরআনি শিক্ষার নিয়ামত, ইয়ান এত বড় নিয়ামত দে পৃথিবীত যত নিয়ামত আছে, সবচেয়ে বড় নিয়ামত অইয়্যে দে কোরআনর নিয়ামত। সবচেয়ে বড় নিয়ামত। এতল্লা আল্লায় সিস্টেম কিভাবে হঅর? ফইলা হঅদ্দে আর রহমান, আল্লামাল কোরআন, খলাকাল ইনসান। অতি দয়াময় আল্লাহ, যিবায় কোরআন শিক্ষা দিয়ে, যিবায় মানুষ সৃষ্টি গরিয়ে, হবান হতই। রহমান, কোরআন, ইনসান। 1 নম্বর। রহমান, 2 নম্বর। কোরআন, 3 নম্বর। ইনসান। আচ্ছা, অনে হন চাই, মানুষ সৃষ্টি গরে দে আগে নাকি মাইনষে কোরআন ফরে দে আগে? মানুষ সৃষ্টি আগে ন? ইয়ার ফরে না ইবা কোরআন শিখিলে শিখিত ফারিবো দে। কিন্তু আল্লাহ হইতে আগে হদ্দে আল্লামাল কোরআন, ফরে হদ্দে খলাকাল। কোরআন শিক্ষার হতা আগে, মানুষ সৃষ্টির হতা। হারন কি? হয়তো প্রকৃত মানুষ অইবল্লাই কোরআনি শিক্ষা লাগিব। প্রকৃত মানুষ অইবল্লাই কি লাগিব? কোরআন শরীফর প্রথম সূরা কি? সূরা ফাতিহা ইবা অইয়ে দে ফুরা কোরআনর সূচি। অর্থাৎ ফুরা কোরআন শরীফর মইধ্যে যা আছে বেগ্গিনর সারাংশ অইয়ে দে সূরায়ে ফাতিহা। সূচিপত্রর নাম। এই হিসাবে সূরায়ে ফাতিহা যদি ইত্তে রাহা যায় সূচি হিসাবে, তইলে প্রথম সূরা দে বাকারা। বাকারা মানি গরু হঅ না ও, আমি তারা ডরার দে। বাকারা মানি গরু। সর্বশেষ সূরা নাস, নাস মানি মানুষ। তোমারে কোরআনর প্রথম সূরা গরুর নামে, কোরআনর শেষ সূরা মানুষর নামে। কি বুঝিলেন? প্রথমে নিজরে গরু মনে গর, গরু যেন অজ্ঞ জাহেল কিছু ন জানে, নিজরে বেশি পণ্ডিত ন ভাইব্যো, বেশি স্কলার ন ভাইব্যো, বেশি এলমওয়ালা ন ভাইব্যো। নিজরে আগদি গরুর মতো মূর্খ মনে গরি কোরআনে মাজিদর গরুর নামে সূরা আছে দে বাকারা দিয়েরে ঢুকো, ফুরা কোরআন ফরো, কোরআন বুঝো, কোরআন অনুযায়ী আমল গরি, সর্বশেষ সূরা অইয়ে দে নাস, নাস মানি মানুষ, নিজরে সম্পূর্ণরূপে মানুষ বানাইয়েরে বাইর গরো। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এই কোরআন ইবা ছাড়া প্রকৃত মানুষ অন কখনো সম্ভব ন। কোরআনি শিক্ষা লাগে। ফইলা হইয়ে দে রহমান, মাঝদি হইয়ে দে কোরআন, শেষদি হদ্দে ইনসান। কিয়া? হদ্দে এক্কান জিনিসরে যদি আরেক্কান জিনিসর লয় সম্পর্ক গরাইতে চাইলে মাঝদি এক্কান জিনিস দিয়া ফরে। ন? হতা বুঝাই ন জানির ফাল্লার আঁই। ওয়া। এই চঅ হাবজ ইয়া। এইল্লা দুইয়ান হাবজ। এক্কানর লয় এক্কান যদি লাগাইতে চাইলে মাঝদি কি দিয়া ফরিবো? ফাম ন। কি দিবো দে? গাম। হদ্দে দুইয়ান হাবজর মাঝদি সম্পর্ক গরাইতে চাইলে মাঝদি কি দিয়া ফরিবো? গাম দিয়া ফরিবো। গামর মাধ্যমে দুইয়ান হাবজর মাঝখানে সম্পর্ক অয়। আবার গাম ইন দিয়েরে ইট লাগাইত ফারিবা না? অ মুরব্বি, হঅ না, ইট লাগিবো না? তো কি দিয়া ফরিবো? সিমেন্ট দিয়া ন ফরিবো না? হদ্দে দুইয়ান হাবজর মাঝদি সম্পর্ক গইত্তো চাইলে মাঝদি গাম দিয়া ফরে, দুইয়ান ইডরে যদি এক্কানর লয় এক্কান লাগাইতো চাইলে মাজদি সিমেন্ট দিয়া ফরে, আবার সিমেন্ট ইন দিলে দুইয়ান তক্তা লাগিবো নে? তক্তা লাগিবো নে? দুইয়ান তক্তা যদি লাগাইতো চঅ, মাজদি ফেরাক মারা ফরে। আল্লাহ হদ্দে বন্দা, দুইয়ান তক্তার মাঝে সম্পর্ক অইবল্লাই মাজদি ফেরাক লাগে, দুইয়ান ইডর মাঝখানে সম্পর্ক অইবল্লাই মাজদি সিমেন্ট লাগে, দুইয়ান হঅসর মাঝখানে সম্পর্ক অইবল্লাই মাজদি গাম লাগে, দুইয়ান হঅরর মাঝখানে সম্পর্ক অইবল্লাই মাঝখানে সুতা লাগে। ও বন্দা, তোঁয়ারা অইলা দে মানুষ, তোঁয়ারা অইলা দে ইনসান, আমি অইলাম দে রহমান। ও ইনসান মানুষ, রহমানল্লাই সম্পর্ক গইত্তো চাইলে মাজদি এক্কান জিনিস লাগিবো, তার নাম অইয়্যে দে আল্লামাল কোরআন। তইলে কোরআন ইবা গাম, হ। কোরআন ইবা কি? গাম। গামে হাবস লাগায়, কোরআনে বন্দাল্লাই আল্লাল্লাই সম্পর্ক গরায়। সুবহানাল্লাহ হঅ না। ন বুঝর ইয়া। কোরআনর হাম কি? বন্দারে হাল্লাই সম্পর্ক গরাইবো দে? বুঝর না? আচ্ছা, এনগরি হঅ। এক্কান জিনিস যদি নিচে ফরি যাগই, ইয়ান যদি উঅরে তুইলতো চাইলে এডে হউয়ান জিনিস লাইবো? তিন্নান জিনিস ন লাইবো? এক্কান অইয়্যে দে যারে তুলিবো, দুই নম্বর অইয়্যে দে যে তুলিবো, তিন নম্বর অইয়্যে দে মাজদি যিয়ান দি তুলিবো, তিন্নান জিনিস ন লাইবো? ইউসুফ আলাইহিস সালাম উগ্গা পয়গাম্বর আছিল, সুন্দরর রাজা। তামাম পৃথিবীত বলে যেদিক্কিন সুন্দর আছে, ইনরে দুই ভাগ গরিয়েরে আল্লায় হালিগাই এক ভাগ দিয়ে দে ইউসুফ আলাইহিস সালামরে, আর এক ভাগ দিয়ে দে তামাম দুনিয়ারে। আবার ইউসুফ আলাইহিস সালামর সৌন্দর্য সহ তামাম দুনিয়ার সৌন্দর্য বেগ্গিন এক্কান দি আনিলো, আঁরার নবীর সৌন্দর্যর সামনে বলে 1 কোটি ভাগর এক ভাগও ন অইবো। আল্লার রসুলর উগ্গা সাহাবী জাবের রদিয়াল্লাহু তাআলা আনহু, পূর্ণিমার 14 তারিখকে চান, ইয়ানও বলে চাই, আঁরার নবীর চেহারাও চাই। একবার দুইবার ন, হয়েকবার চাই। চাইয়েরে বলে সিদ্ধান্ত লইল দে, হদ্দে চান সুন্দর অইবো না আঁরার নবী সুন্দর অইবো, চান সুন্দর অইবো না আঁরার নবী সুন্দর অইবো। হ্যাঁ, হইতে হইতে আতিক্কে বলে চানর মাঝখানে উগ্গা দাগ দেইক্কে। চাঁদর মাজদি উগ্গা কি দেইক্কে? দাগ দেইক্কে। তহন জাবেরে হদ্দে রদিয়াল্লাহু আনহু, হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই দ্বন্দ্বত ফরি গেলাম মুই। পূর্ণিমার চাঁদ বেশি সুন্দর নাকি অনর চেহারা বেশি সুন্দর? কিন্তু আঁই কিছুক্ষণ ফরে দেইদ্দে, পূর্ণিমার চাঁদর মইধ্যে দাগ লাগি গিয়ই, অনর চেহারায়ে আনোয়ারত এক দাগও নাই। সুতরাং পূর্ণিমার চাঁদের চাইতে অনর চেহারার সৌন্দর্য অনেক বেশি। ওয়াজহুহু কাল বাদরি আও শামসিদ দুহা, ওয়াজহুহু কাল বাদরি আও শামসিদ দুহা, সাদরুহু মিশকাতু আনওয়ারির রুসুল, কুল্লামা মাসসা লিশাতিন জারআহা, আদা ফিহিদ দাররু মিনহু ওয়াহতাফাল। ইউসুফ আলাইহিস সালাম উগ্গা সুন্দর পয়গাম্বর আছিল। ইবারে মাইনষে মহব্বত গইত্তে গইত্তে এক্কুবারে গাতত ফেলাই দিয়ে। যত মুসিবত আইস্যে, বেগ্গিন মহব্বত গরিয়েরে আইস্যে। ইউসুফ আলাইহিস সালামর উঅরে যি মুসিবত আইস্যে, কিয়র হারনে আইস্যে দে? মহব্বতর হারনে। যেঁত্তে শেষ বারর মইধ্যে জিয়লত গেইয়্যে, শেষ। এত্তু বাইর অইয়েরে মন্ত্রী অই যাইবো দিয়া। শেষ মুসিবত অইয়্যে দে জিয়ল। এডে জিয়লত যেঁত্তে গেইয়্যে বলে ইউসুফ আলাইহিস সালাম, তো জেলত যিবা ওসি আছে, থানার ওসি, ওসিয়ে বলে আইয়েরে ইউসুফ আলাইহিস সালামরে হদ্দে, হদ্দে আঁত্তু অনরে মহব্বত লাগেদ্দে। হদ্দে তোর ঠেঙ্গান কেন? কেন গইত্তে? হদ্দে মাফ চাইতে। হদ্দে কিয়া? মাইনষে মহব্বত গইল্লে মাফ চায় নাকি? হদ্দে আজ ফইয্যন্ত যেদিন মুসিবতত ফরগি, বেগ্গিন মহব্বতর হারনে ফরগি দে। হদ্দে কেনে? হদ্দে ছোঁড়ো বেলার মইধ্যে আঁর ফুয়ে মহব্বত গইর্গে, চুর বানাই দিয়ে। আবার বাফে মহব্বত গইর্গে, ভাইয়ে অলে গাতত ফেলাইয়্যে। জুলাইখায় মহব্বত গইর্গে, জিয়লত আইন্যে। তুঁই মহব্বত গইল্লে ফাঁসিত যাগই ফরিবো, আল্লার ওয়াস্তে মহব্বত ন গইত্যি। ইউসুফ আলাইহিস সালামরে যেঁত্তে ভাইয়ে অলে হডে ফেলাই দিয়ে? গাতত ফেলাই দিয়ে। গভীর কূপ। ফালাম্মা যাহাবু বিহি ওয়া আজমাউ আন ইয়াজআলুহু ফি গায়াবাতিল জুব। ওয়া আওহাইনা ইলাইহি লাতুনাব্বিআন্নাহুম বিআমরিহিম হাযা وهم لا يشعرون. وجاءوا أباهم عشاء يبكون. قالوا يا أبانا إنا ذهبنا نستبق وتركنا يوسف عند متاعنا فأكله الذئب وما أنت بمؤمن لنا ولو كنا صادقين. হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে বাফে যেত্তে বেশি মহব্বত গরের, ভাইয়ে অলর মনর বাঘে হাই ফেলাইয়ে। ইউসুফরে বাঘে হাইয়ে না? হাইয়ে। বনর বাঘে না হাই? মনর বাঘর নাম অইয়্যে দে হাসদ। মনর বাঘর নাম কি? হাসদ, হিংসা। ভাইয়ে অলর মনর বাঘে ইউসুফরে হাই ফেলাইয়ে, হাই এক্কেবারে গাতত নিচে ফেলাই দিয়ে। তই ইউসুফ আলাইহিস সালাম হডে ইয়া? নিচে। ভাইয়ে অলে যেত্তে গাতত ফেলাই দিয়ে ইউসুফ আলাইহিস সালামরে, হনোদিন ইউসুফ আলাইহিস সালামে কল্পনা গইজ্জে নে গাতত্তুন আবার উঢিয়েরে জিয়াতা অইয়েরে মিশরর রাজা অইবো? বেশি যেদ্দুর মনত আইলে আইস্যে, হনিক্কা এত্তু এক্কা তুলি লইয়েরে গোলাম তোলাম বানাইলে হম আজ হম ফাঁসি দেওয়ানত্তু বড় যাবজ্জীবন ভালা। জান্নান বাঁচে। এক্কেবারে ভিতরে নইলে ফুকেদি ফানি টানি দিয়েরে হনোমতে হায়াত্তান হাডন এরিবো। এহন ইউসুফ আলাইহিস সালামরে যে গাতর ভিতর গভীর কূপর মইধ্যে ফেলাই দিয়ে, হনোদিন কল্পনা গইজ্জে নে? হয়তো বন্দায় যিন কল্পনা ন গরে, ইন বেগ্গিনরে বাস্তবায়ন গরে দে হনে? প্রত্যেক দিন ইউসুফ আলাইহিস সালাতু ওয়াস সালামে যেত্তে গাতত ফরি গিয়্যই, ভাইয়ে অলে সোঁইত আছে, হনো এত্তু কিয়ে তুলিয়েরে ইক্কা ফাটাই দেননি ঘর উজু। কিয়ল্লা ঘর উজু ফাটাই দিলে ইতারা বেশি বিফদত ফরিবো। কিয়ল্লা উনে আইয়েরে ইয়াকুব আলাইহিস সালামরে হইল দে, "আব্বু, আঁর ভাইয়রে বাঘে হাই ফেলাইয়ে। তুঁই বিশ্বাস ন গইল্লে চঅ না ইয়া হঅর।" ইয়াকুব আলাইহিস সালাম বলে হঅর চঅ চাইয়েরে হঅর দে, "ও মারে, আঁর ফোয়ারে বাঘে হাইয়ে দে, বাঘ ইবা কেন বুদ্ধিমান, আগে হঅর খুলি ফেলাইয়ে, তারফরে হাইয়ে দে নাকি? হঅর ইবার মইধ্যে রক্ত আছে, এক্কা গরি ফাটা কেনে?" চুরাইয়া চুরি গইল্লো, বেকুইফে এক্কান গরি যাগই হয় দিবো। উনে ইয়াকুব আলাইহিস সালামরে বাঘে হাইয়ে দে ইয়ান ফরমান গরিবল্লাই, ইউসুফ আলাইহিস সালামরে বাঘে হাইয়ে দে ইয়ান ফরমান গরিবল্লাই, শরীরত্তুন পাঞ্জাবি খুইল্লে, সল ঝরাইয়েরে রক্ত টক্ত মাইক্কে, এক্কা ফাডি দিবল্লাই মনত ন আছিল। এনে সহি সালেম জুব্বা ইবা পাঞ্জাবি ইবা আনিয়েরে দিয়ে। আর চাইয়া। তই ইয়াকুব আলাইহিস সালামে চাইয়েরে হঅর দে, বাঘে তইলে আগে হঅর খুলি ফেলাইয়ে, তারফরে হাইয়ে দে না? তো কি হঅর? بل سولت لكم أنفسكم أمرا فصبر جميل والله المستعان على ما تصفون. وجاءت سيارة فأرسلوا واردهم فأدلى دلوه. قال يا بشرى هذا غلام وأسروه بضاعة والله عليم بما يعملون. ব্যবসায়িক দল হদুন, ইতারা রাস্তা ইবা এগজা যায়। আচ্ছা, এগজা যায় দে রাস্তা ইবাত আঁজে নে মানুষ? এই এলাকার উগ্গুয়া মানুষ যদি ও ইন্দি রাস্তার মাথা ফইয্যন্ত যাইবার সতি মাঝ ফথর মইধ্যে যদি মাইনষত্তু ফাঁচবার ফুছার লয়, ওডা মেইন রোডত হন্দি যাইয়ুম দে, মাইনষে তার ফল ন ফরে, তুই আর ঘরত যা কি? ফত্তিদিন যাইতে, প্রায় সময় যাইতে রাস্তা ইবা ন ভুলে। কিন্তু এদিন ব্যবসায়িক দল উনে ইউসুফ আলাইহিস সালামরে গাতত ফেলানর ফরে ইতারা রাস্তা যিবা বায় যাইতে ইবা ভুলিয়েরে ইবা বায় আগিয়ে। আচ্ছা, ভুইল্লে দে নে ভুলাই দিয়ে দে আল্লায়? আফত আগিয়ে। আঁরার দেশত ইয়ালে ফড্ডিয়ে হয় দিবো। ইক্কা আগিয়ে। আইয়েরে ইতারা হদ্দে, "ওডা আঁরা বেকুইফে ফথত কা আগিয়ি গই। এডে হনিক্কা ফানি টানিও ন দের। ইন্দি উগ্গুয়া কুয়া দেহা যার দুয়া, এডে ফানি টানি ফজ ন চা।" এ রশি লইয়েরে বালটি লই মানুষ উগ্গুয়ারে ফাটাইয়ে। যিবারে ফাটাইয়ে ইবার নাম বলে মালেক ইবনে দুবর। মালেক ইবনে দুবর। ইবারে ফাটাইয়ে আর হঅর তুই যাইয়েরে বালটি ইবা ফেলাইছ আর রশি ফেলাইছ। রশি ফেলাইয়ে। আল্লাহ ইউসুফ আলাইহিস সালামরে হদ্দে, এই সুযোগ আর ন ফাইবা, তাড়াতাড়ি উঠি বালটিত বই যাও গই। ইউসুফ আলাইহিস সালাম বালটিত বই গিয়ে, টানের। যেত্তে বেশি ভারি অ, হদ্দে এডি আর ফানি না, কেন ভারি। যেত্তে উঅরে তুইল্লে, দেহের তো মারে ফানি ন। ইবা তো উগ্গুয়া ফোয়া। ফোয়া দে আবার যেইল্লা সন্তান ন, ইবা সাধারণ ন, ইবা অসাধারণ সুন্দর। এতল্লাই দেইয়েরে বলে ডাক মাইরগে, "يا بشرى هذا غلام।" হেন কেন সুন্দর ফোয়া। وأسروه بضاعة, তাড়াতাড়ি আনি লুকাই রাহের। কিয়ল্লা হদ্দে, ইবা যদি বাজারত তুলি বেচিলে ব্যবসা আর গরা ন ফরিবো। ইবা দাম ফাইয়্যে। হবর ফাইয়্যে দে ইউসুফ আলাইহিস সালামর ভাইয়ে অলে, তোঁয়ার ভাইয়রে তো গাতত্তুন ব্যবসায়ী অলে তুলি ফেলাইয়্যে। আতিক্কা হাঁডাহাঁডি গরিয়েরে যদি চুরি এডে আই যাগই, তোরা বিফদত ন ফরিবি? তোরা আবার যা। ইউসুফ আলাইহিস সালামর ভাই অল, 10 ভাই আবার আইস্যে। হদ্দে, তোঁয়ারা বলে গাত ইবাত্তুন উগ্গা ফোয়া তুইল্যো? হদ্দে ইবা আঁরার ভাই, বেশি অসত্য গরের দে, এক চুরি গরের দে যাগই, ইবা আঁরার গোলাম, এতল্লা ইবারে গাতত ফেলাই দিয়্যি দে। তোঁয়ারা ইবারে কিয়ল্লা তুইল্যো দে? হদ্দে এহন আঁরা তুইল্যি, ইবা বেশি সুন্দর, ইবা আঁরারে বেচি ফেলাইবো না? হদ্দে এডে হনিক্কা হাঁছে ফিছে কিয়রে বেচি ন ফারিবা, তোঁয়ারারে বেচিম দে এক্কান শর্ত। ইয়ান অইলদে দূরে হনিমিক্কা লই যাইবা গই। হয় না, না, আঁরা এক্কুবারে মিশরর বাজারত লই যাইয়ুম, এডে ন। তো হদ্দে হ টিঁয়া? হয় 20 টিঁয়া। ভাইয়ে অলে ইউসুফ আলাইহিস সালামরে বেচি দিয়্যে দে হ টিঁয়া দি? وشروه بثمن بخس دراهم معدودة وكانوا فيه من الزاهدين. دراهم معدودة, 20 টিঁয়া দি বেচি, একজনে 2 টিঁয়া 2 টিঁয়া লইয়েরে চকলেট হাই ফেলাইয়্যে, ইউসুফ আলাইহিস সালামরে ইতারা লই গিয়ে, মিশরর বাজারত লই যাই, এন দাম অইয়্যে দে ইউসুফ আলাইহিস সালামর। এক ঢাহদি স্বর্ণ আর এক ঢাহদি ইউসুফ, এইল্যা ওজন গরিয়েরে বেচা কিনা অইয়্যে। ই দুনিয়াত কিয়ে কিনিত ফারিবো না বাদশা ছাড়া? আল্লাহ ইউসুফর দাম বাড়াই দিয়্যে দে কিয়ল্লাই? ইউসুফ আলাইহিস সালামরে যেহেতু মিশরর বাদশা বানাইবো, কিছু অভিজ্ঞতা অইবল্লা বাদশার ঘরত ফাটানো ফরের না? এতল্লা দাম এন ভাবে বাড়াই দিয়্যে দে, মিশরর বাজারর মইধ্যে ইউসুফ আলাইহিস সালাম বেচা কিনা অইয়্যে দে, এক ঢাহদি ইউসুফ আর এক ঢাহদি স্বর্ণ। আজিজে মিশরে লই যাইয়েরে বউঅর এডে গেইয়্যে। أكرمي مثواه عسى أن ينفعنا أو نتخذه ولدا. আঁরাত্তু এনে ফোয়াছা নাই। ইবা কিনি আইন্যি দে কুটি কুটি টিঁয়া দিয়েরে। ইবারে সুন্দর গরি সসম্মানে রাহো। বুইজ্জো না? ইবারে আঁরা ফোয়া বানাইত ফারি। এডে জুলাইখার মতলব হারাফ অই গিয়ে। লম্বা হতা ইয়ান নয়, বুঝাইতাম চাইলাম দে, তইলে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে আছিল দে হডে? নিচে। তুলইন্যা আছিল দে উঅরে। মাজদি আছিল দে রশি, মাজদি আছিল দে রশি। তইলে এক্কান জিনিস নিচে থাইলে ইবারে যদি উঅরে তুলা ফরে, হউয়ান জিনিস লাগে দে? তিন্নান। যারে তুলিবো, যিবায় তুলিবো, যিয়ান দি তুলিবো। যারে তুলিবো, যিবায় তুলিবো, যিয়ান দি তুলিবো। ইয়ো আল্লাহ হদ্দে, বন্দা, তোঁয়ারা অইলা দে ইনসান নিচে, আঁই অইলাম দে রহমান উঅরে। তোঁয়ারা নিচর ইনসানরে আমি আল্লায় চাইদ্দে উঅরে তুলিবল্লাই। তো আঁই এক্কান রশি ফাটাইয়্যি, আমার রশির নাম অইয়্যে দে কোরআন। واعتصموا بحبل الله جميعا ولا تفرقوا. হাবলুন হয় দে রশিরে। হাবলুল্লাহ মানে আল্লাহর রশি। আল্লাহর রশির অনেক তফসির আছে, এক তফসির অইয়্যে দে আল্লাহর কোরআন। এক তফসির অইয়্যে দে কি? আল্লাহর কোরআন মানে আল্লাহর রশি। মানুষ অইয়্যে দে নিচে, আল্লাহ অইয়্যে দে উঅরে। মাজদি আল্লায় কোরআনর রশি ফেলাইয়্যে, যারা যারা কোরআনর রশিরে ধরিবা, আল্লাহ হদ্দে আঁই এমন উগ্গুয়া টান মারি গিয়ুম, এক্কু টানর চডে বেগ্গুনরে জন্নতুল ফেরদৌসত ফোঁছাই দিয়ুম। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআনর নিয়ামত ইবা অইয়্যে দে সবচেয়ে বড় নিয়ামত। আল্লাহ পাক পরওয়ারদিগারে আলম এই কোরআন ইবারে আল্লায় ইনসানরে উম্মতে মুহাম্মদিয়ার হাঁছে ফাটাইয়্যে দে। আল্লাহ পাক রব্বুল আলামিন এই কোরআনর উসিলায় কিয়ামতর ময়দানর মইধ্যে কোরআনর সুপারিশে হাজার হাজার উম্মতে মুহাম্মদিয়ার জন্নতর ফয়সালা গরি দিবো। সুবহানাল্লাহ। তইলে কোরআন ইবা ছোড নিয়ামত নে বড় নিয়ামত? হ্যাঁ? নিয়ামত ইয়ান শুকর আদায় অইবো দে হঁত্তে, কোরআনে হদিন হক ফারো। সামনে উগ্গুয়া মাস আইয়্যে দে রমজান মাস। কি মাস? রমজান মাসর ফরিচয় দেদ্দে আল্লায়, شهر رمضان الذي أنزل فيه القرآن। রমজান মাস, যেই মাসর মইধ্যে আল্লায় কোরআন নাজেল গরি গিয়ে। কি নাজেল গরি গিয়ে দে? তইলে কোরআনর লয় রমজানর লয় সম্পর্ক আছে, কোরআনর লয় রমজানর লয় সম্পর্ক আছে। হয়তো কোরআন ইবা বড় নিয়ামত, কোরআন নিয়ামতর শুকর আদায় অইবো দে, কৃতজ্ঞতা প্রকাশ অইবো দে, হদি হাম গরা ফরে। কি গরা ফরে? হাম। কি হাম? খেতির মইধ্যে, রুয়ার মইধ্যে খের বাছন, এইল্লা হাম ন। কি হাম? হয়তো উজু বানাই বইয়েরে নিয়মিত কিছু কোরআনর তেলাওয়াত গরা ফরিবো। নিয়মিত কিছু কোরআনর তেলাওয়াত। লাভ কি অইবো? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها. لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, হনকিয়ে যদি আল্লার কিতাব, আল্লার কালাম, এই কোরআনে মজিদত্তুন উগ্গুয়া হরফ তেলাওয়াত গরি গিয়ে দে অয়, হমপক্ষে 10খান নেকি সওয়াব আমলনামার মইধ্যে আল্লায় লিপিবদ্ধ গরি দিবো। সুবহানাল্লাহ। সুবহানাল্লাহ। না, যদি এন হইতো ইয়া, এক হরফ কোরআন ফইল্লে 10 টিঁয়া। ওরে বাবা, মাইনষে আর হনো হাম গইত্তো না, এক গোজা কোরআন ফইত্তো দে। ইয়া সোয়াব হই দে, ইন হদনে ন হনো হবো মৌলভী অলে হওয়ার দিয়ে। এইল্লা মিক্কা লাগে না? ইয়া সোয়াব ইবা উগ্গুয়া টিঁয়া, টিঁয়া নয়, ইবা ডলারত্তু দামি। কিয়ল্লা এক এক দেশর মুদ্রার নাম অইলদে এক একখান। আমেরিকাত হয় দে ডলার ন। আমেরিকাত হয় দে ডলার, দুবাইত হয় দে দেরহাম, সৌদি আরব হয় দে রিয়াল, পাকিস্তানত হয় দে রুপি, বাংলাদেশত হয় দে টিঁয়া, কিয়ামতর ময়দানত হয় দে সওয়াব। সওয়াব ইবা কিয়ামতর ময়দানত ডলার। কেনে? চঅন না, দুনিয়াত যদি হনিকে হনিকে টিঁয়া মারি দিয়ে, দোয়ান এক্কানত্তু 6000 টিঁয়া বাজার গরি, তিন দিয়ে আর ন আঁডে, আর এক্কানত গিয়ে ইতারও আর ন দের টিঁয়া। এই যে 6000 টিঁয়া হক নষ্ট গরি গিয়ে, কিয়ামতর দিন উনর বদলা দিয়া ফরিবো ন ফরিবো? তো কি দিবো দে? এডিয়ে টিঁয়া নিয়া? গণপ্রজাতন্ত্রী বাংলাদেশ সরকার চাহিবে মাত্র ইহার বাহককে দিতে বাধ্য থাকিবে 1000 টাকা, ফজলে কবির গভর্নর সিল মারি, ইন এডে দিবো দে নি? কি দিবো দে? হ্যাঁ? টিঁয়ার বদলা দিবো দে সোয়াব দি। তইলে বুঝো দে, এডিয়াল্লাই টিঁয়া, এডিয়াল্লাই। তো সোয়াব মানি ইবা উগ্গুয়া ডলারর মতো, ইবা উগ্গুয়া কিয়র মতো? ডলারর মতো। ইয়ো কোরআনে মাজিদর উগ্গুয়া অক্ষর, উগ্গুয়া হরফ পাঠ গরন মানি 10 ডলারত্তুন আরো বেশি টিঁয়া অনর একাউন্টত জমা অদ্দে। আল্লার পয়গাম্বরে বয়ান ফরমার, কোরআন ইবা হনিকে যদি তেলাওয়াত গরি গিয়ে দে অয়, ফতি হরফে 10 নেকি আমলনামাত যোগ অই যাইবো। সুবহানাল্লাহ। ও কোরআন শরীফ ইবা অইয়ে দে মিষ্টির নান। মিষ্টি হাইয়ো না? ও ডায়াবেটিস ইবার আগো না হনে? হ্যাঁ? মিষ্টি হাইয়ো না? মিষ্টি হন্ডা হদি মজা? হদে ডাক নেই, যিন্দি গালত দে ইন্দি মজা, তার নাম মিষ্টি। মিষ্টি যেন চতুর্দিক থেকে মজা স্বাদ, কোরআন শরীফ ইবা চতুর্দিক থেকে মানুষরে দামি বানায়। হনিকে নিজে যদি ফরিগে দে অয়, ফতি হরফে 10 নেকি। মানি বুঝি, অর্থ বুঝি ফইল্লেও সোয়াব, অর্থ ন বুঝি ফইল্লেও সোয়াব। ইয়ান এক্কা ঠিক গরো। অর্থ বুঝি কোরআন ফইল্লে সোয়াব, অর্থ বুঝন ছাড়া কোরআন ফরি সোয়াব নাই। নাউজুবিল্লাহ। আচ্ছা, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কোরআন ফরিলে সোয়াব অইবো, হাদিস যিবাত হইয়ে, ইবার মইধ্যে হুজুরে মেসাল দিয়ে দে কি দি? لا أقول ألف لام ميم حرف। মেসাল দিয়ে দে কি দি? আলিফ লাম মিম দি। কিয়া, আলহামদু দি হইলে অসুবিধা আছে নে? হনিকায় আলহামদু ফরিগিয়ে 500 হরফ 50 নেকি। কিন্তু রসুলে মেসাল দিতে, উদাহরণ দিতে, দৃষ্টান্ত দিতে, এক্সাম্পল দিতে, বুঝাইতে কি দি বুঝাইয়ে দে? আলিফ লাম মিম দি। চাই এবার অনর হাছে আঁর প্রশ্ন অইয়ে দে, আলিফ লাম মিমর অর্থ কি? কিয়াই ন জানে? হদে কিয়াই অর্থ ন জানে দে, এইল্লা শব্দ দিয়েরে কোরআন ফইল্লে সোয়াব অইবো। হতা ইয়ান রসুলে কিয়ল্লা হইয়্যে দে? আল্লার পয়গাম্বরে হঅদ্দে, উম্মত, কোরআন শরীফ অর্থ বুঝি ফরন্নান ভেরি গুড, অর্থ বুঝন ছাড়া ফরন্নানও গুড। অর্থ বুঝন ছাড়া ফরনও গুড, হ্যাঁ, অর্থ বুঝি ফইল্লে ভেরি গুড। কিন্তু অর্থ বুঝন ছাড়া ফইল্লেও কি আছে? সওয়াব আছে, 10 নেকি। ইন নিজে ফইল্লে না, কিন্তু ফোয়াছারে যদি ফরাইত ফাইজ্জন দে, এডে আঁই গত বছর আইছ্যিলাম দে ইয়া, হেফজহানা তেমন চাঙ্গা ন আছিল। ইয়া আল্লাহ দিলে হেফজহানা অইয়্যে। ফোয়াছারে যদি কোরআনর হাফেজ আলেম বানাইয়্যন দে, লাভ কি অইবো? হাফেজ আলেমর মা বাফর দাম কি? হ দাম হো, আঁরার দেশত হতে ফানসল্লা তো ন হয়, বৈরাত তো দূরর হতা। ফানসল্লা তো ন ডাহে দে। বেলা বিস্কুটর দে রং চা হাইবল্লাই ন ডাহে দে। ন ডাহক গই দে। এডে ন ডাহে দে না। অডে কি অইবো হল্লার? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل هذا؟ আল্লার পয়গম্বরে বয়ান ফরমার, من قرأ القرآن, যারা কোরআন ফইল্লো, وعمل بما فيه, কোরআন ফরিয়েরে ঠডি নডি ন গরে, কোরআন মতো আমল গরি গিয়ে, হাফেজ অইলে আমলদার হাফেজ অইয়্যে, আলেম অইলে আমলদার আলেম অইয়্যে। আল্লার পয়গম্বরে বয়ান ফরমার, ألبس والداه تاجا يوم القيامة। কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলম ওই হাফেজ আলেমর মা বাফ দুনুজনরে এন উগ্গুয়া তাজ ফরাইবো, এন উগ্গুয়া পাগড়ি, এন উগ্গুয়া মুকুট ফরাইবো। হঅদে ইবার আলো সূর্যর আলোর চাইতেও কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। মানুষ বলে আশ্চর্য গরিবো, যেত্তে আইবো চলের। হইলে বলে সাধারণ মাইনষে মনে গরিবো দে ইবা হনো এরদোগান আইয়্যে নি, তুরস্কর প্রেসিডেন্ট, যে জ্বলা জ্বলের। ও মারে, হদ্দুর আইস্যে আর বলে দেহের দে ইবা অটো রিক্সা চালাইতে দে আদ্দোসো বইরগে। কিরে? উডা আঁই তো হইলে হন ফিয়াম্বর তিয়াম্বর নবী তবী আইয়্যের বইটা আর কি। তুরস্কর প্রেসিডেন্ট আইয়্যের বইটা আর কি। তুই কেনগরি জ্বলর? তুই কি গরিস দে এক্কা আজ ন গরস? ঘটনা কি? এনগরি জ্বলর কা? তহন বলে ওই দুনিয়ার রিক্সাওয়ালা ইবা বলে ডাক মারিয়েরে আনন্দর সহিত হইবো দে, আঁই তো দুনিয়ার পরিচিত আছিলাম দে রিক্সাওয়ালা, কিন্তু আঁর উগ্গুয়া ফোয়ারে কোরআনর হাফেজ বানাইয়্যি, আলেম বানাইয়্যি, আঁর ফোয়া ইবা হাফেজ আলেম অইয়েরে ঠডি নডি ন অই, কোরআন মতো আমল গরি গিয়ে, আল্লাহ পাক রব্বুল আলামিন ইয়ানর ফুরস্কার হিসাবে আঁর মাথাত এমন উগ্গুয়া তাজ পরিধান গরাইয়্যে, যেই তাজর, যেই মুকুটর আলো সূর্যর আলোর চাইতেও বেশি। সুবহানাল্লাহ। তুই নিজে ফইল্লেও লাভ হঅ না, নিজে ফইল্লেও এক হরফে 10 নেকি, ফোয়াছা ফরেদ্দে ইতারার মা বাফ বনিলেও লাভ। তো হঅদ্দে হুজুর, আঁর আত্মীয় স্বজন আছে দে ইতারা, ইতারারে মাহরুম গরিবা না? ফোয়াছা তো এহন আর নাই, ফরাই ন ফারিয়ুম। নিজেও এহন আর ফরি ন ফারির। আলহামদু হইতে গেলে এলহামদু আই যাগই, গাল তাল গিয়ে গিয়ে। তা এহন আঁরার নাতি ফুতি ফরের তো আল্লাহ দিলে, ভাইফুত তাইফুত ফরাইত্তো। তা আঁরার ব্যাপারে রসুল আব্বা কিছু ন হয় নাকি? হ্যাঁ, হইয়্যে তো। قال رسول الله صلى الله عليه وسلم: من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه أدخله الله الجنة وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরি কোরআনরে যথাযথভাবে হেফাজত গইল্লো, কোরআনর বর্ণিত হালালরে অর্জন গরি হারামরে বর্জন গইল্লো, আল্লাহ বলে শুধু ফরইন্নারে জন্নত দিবো দে নয়, ইবারে স্পেশাল এক্কান কার্ড দিবো, স্পেশাল এক্কান পাওয়ার দিবো, স্পেশাল সুপারিশ গরিবার পাওয়ার দিবো। আল্লাহ বলে হইবো দে, তোঁয়ার পরিবার পরিজনর এমন 10 জন মানুষল্লাই সুপারিশ গরো, যারাল্লাই জাহান্নাম বাধ্যতামূলক অই গিয়ে, এইল্লা 10 জন মানুষরে সুফারিশ গরি ওই হাফেজ আলেমে জন্নাতুল ফেরদৌসত লই যাইবো। সুবহানাল্লাহ। جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ 10 نیکیاں ہر حرف پہ پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن، یوں قابل صد رشک ہے ہر حامل قرآن۔ جس شخص کی اولاد ہوئی حافظ قرآن، جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ আল্লাহ পাক রব্বুল আলামিন আঁরারে কোরআন ফরইন্যা, কোরআন ফরইন্যার মা বাপ, হমাস হম কোরআন ফরইন্যার ঘনিষ্ঠ আত্মীয় বনিবার অইলেও তৌফিক দান গরুক। তইলে ফরদ্দে ইবাও লাভবান। ফোয়াছা ফরাইলেও লাভবান। ঘনিষ্ঠ আত্মীয় বনিলেও। তাহলে হুজুর, আঁরার তো ইনার সুযোগ নাই। আঁরার হনো হাম নাই। ফরদ্দে ইতারারে সহযোগিতা গরো। এই কোরআন ফরদ্দে ইতারারে কি গরো? সহযোগিতা গরো। কোরআন ফরদ্দে ইতারারে সহযোগিতা গইল্লেও লাভবান। মিষ্টি নেন, চতুর্দিক থেকে মজা। চতুর্দিক থেকে। সামনে রমজান আইয়ের। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজানর 2 মাস আগে অইতে প্রস্তুতি লইতো। কেনগরি? দোয়া ফরিগি দোয়া, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ইবা ফরিগি মানি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজানল্লা কি লইয়ে দে? প্রস্তুতি। আঁরাত্তু প্রস্তুতি আছে না? হদে নাই কি? সনা বুটর দাম দাম ফুছার লইতে না মাইনষত্তু? হারত ইস্তারি দের, মার্কেটত হঅর হইল্লা আইস্যে, ফুছার লইতে। কেন প্রস্তুতি নাই হঅ? ইনর প্রস্তুতি ন। রমজান মাস ইবা অইয়ে দে হঅনর মাসও নয়, ইবা শপিংর মাসও নয়, ইবা অইয়ে দে শুধুমাত্র এবাদতর মাস। আল্লাহর পয়গাম্বরে এক হাদিসর মইধ্যে তিন প্রকারর মানুষল্লা বদদোয়া গরিয়ে। আল্লাহর পয়গাম্বর একদিন মসজিদে নববীর মইধ্যে মেহরাবত থিয়াই প্রথম সিঁড়িত ঠেং দিয়ে, হঅদে আমিন, দ্বিতীয় সিঁড়িত ঠেং দিয়ে, আমিন, তৃতীয় সিঁড়িত ঠেং দিয়ে, হঅদে আমিন। সাহাবায়ে কেরাম অলে ফুছার লর, হুজুর, ইয়ার আগদি হনিকে দোয়াও ন গরে, সূরা ফাতেহাও ন ফরে, আমিন কা হইলান? আল্লাহর পয়গাম্বরে ফরমাদ্দে, এই মাত্র জিবরাইল আমিন আইয়েরে তিন প্রকারর মানুষল্লাই বদদোয়ার হতা হইয়ে, জিবরাইলে প্রস্তাব দিয়ে, আঁই নবী আমিন হইয়েরে সম্মতি দিলাম। তিন প্রকারর মানুষ অভিশপ্ত মানুষ, তিন প্রকারর মানুষ ধ্বংস মানুষ, এই তিন প্রকারর মানুষল্লাই বদদোয়া গরি দিলাম। সাহাবায়ে কেরাম অলে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, তিন প্রকারর মানুষ যারার বদদোয়া, যারার লাই ধ্বংস কামনা, ফস্তাব রাইক্যে দে জিবরাইলে, আমিন হইয়ন দে অনে, সিদ্ধান্ত গইর্গে দে আল্লায়। ইয়াত্তুন নিকৃষ্ট মানুষ আর অইত ন ফারে। উন হন, আঁরারে এক্কা গরি হন না। আল্লার পয়গম্বরে বয়ান ফরমার, হদে আঁই যেত্তে ফথম সিঁড়ির মইধ্যে ঠেং দিলাম, জিবরাইল আমিন আইয়েরে বদদোয়া গরের, ওই মানুষ ধ্বংস অই যক গই, যিবার সামনে আমি নবীর নাম উচ্চারণ অইয়ে, কিন্তু দুয়া ঠোঁট লারিয়েরে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরুদ শরীফ ন ফরে, মানুষ ইবা ধ্বংস অই যক গই। বদদোয়া গইর্গে দে হ ফকারর মানুষল্লাই? এক নম্বর ওই মানুষ যিবার সামনে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম উচ্চারণ অইয়ে, কি ন ফরে? দরুদ ন ফরে। তো হুজুর দরুদ এক হাজার ফরি ফরি থাকা ফরিবো না? এডে এক মাহফিলর মইধ্যে হমত 200 বারর ধরে নাম উচ্চারণ অর, এতবার ফরি থাকিম না? না। لا يكلف الله نفسا إلا وسعها। আল্লায় বন্দারে সাইধ্যর বাইরে হষ্ট ন দে। দরুদ শরীফ ফরন মানি যে হনো মজলিসত আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম মুবারক ফুনিলে ফথমবার দরুদ ফরন ওয়াজিব। আরবির মইধ্যে দরুদ হয় দে সলাতরে। নামাজ হয় দে আরবির মইধ্যে, নামাজর আরবিও কি? সলাত। সলাত, নামাজ, সলাত, দরুদ, দুনুয়ার মাঝে সম্পর্ক আছে। কেনে? নামাজ কমপ্লিট অইবো দে দরুদ ফইল্লে। হ, নামাজ কমপ্লিট অইবো দে দরুদ ফইল্লে। আবার নামাজ যেইল্লা দরুদ অইল্লা। কেন? নামাজ যেন চাইর ফকারর নামাজ আছে, দরুদও হ ফকারর? চাইর ফকারর। নামাজ চাইর ফকারর কি কি? ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। হঅ চাই, নুয়াজ হ ফকার? ফরজ। ফরজ হ রাহাত? চাইর রাহাত। 17 রাহাত। দৈনিক ফরজ হ রাহাত? গনো না নইলে। ফজরত দুই, জুহরত চাইর, চাইরে দুইয়ে ছয়, মগরিবত তিন, ছয় তিন। আসরত চাইর, 13, এশারত চাইর, 17 নইল নে বা? তইলে দৈনিক ফরজ নুয়াজ হ রাহাত? 17 রাহাত। দৈনিক ওয়াজিব নুয়াজ হ রাহাত? এক রাহাত? এক রাহাত নুয়াজ নাই, চাইয়ো। ইন আইয়ের ইয়া দেইবা সামনে। ইবা দৈনিক হইয়ি দে, আর নইলে ওয়াজিব নুয়াজ আরো বউত না, ইদুর নুয়াজ ওয়াজিব নয় না, ডেইলি হিসাবে হইয়ি দে ইত্তে বছরে। ডেইলি ফরজ নুয়াজ হ রাহাত, ডেইলি ওয়াজিব নুয়াজ হ রাহাত? 17-র লয় তিন যোগ গইল্লে হত? 20 রাহাত। আল্লাহ হদ্দে, বন্দা, ডেইলি 17 রাহাত ফরজ ফরিবা, ডেইলি তিন রাহাত ওয়াজিব ফরিবা, 20 রাহাত। নবীয়ে হদ্দে, ও আঁর উম্মত অল, ডেইলি ফরজ অদ্দে ওয়াজিব মিলি 20 রাহাত ফরিবা। রমজান অইয়্যে দে বোনাসর মাস, রমজান আইলে 20 ইবারে আবার তারাবি দিয়েরে ফরি দিবা। তইলে তারাবির নুয়াজ হ রাহাত? আষ্ট টাষ্ট ন হইয়ো। 20। আষ্ট হইলে হষ্ট অইবো। হইবা দে কি? না লইবা ফরজ 17, ওয়াজিব তিন, 17 তিন 20, বছর টিয়া 20 রাহাত ফরজ ওয়াজিব ফরগি, রমজান আইলে ইবা বোনাসর মাস দে, আর 20 রাহাত তারাবি ফরগিম দে। তো হদে গিয়া ওয়া। এই আষ্ট ফইল্লে আরো ভালা নয় নে? ও আষ্ট ইবা 20-র ভিতর আছে না নাই? নাই? আছে। 20 আষ্টর ভিতর আছে না? নাই। একজনে হদ্দে বাজারর মইধ্যে জিনিস ইয়ান বেচের দে 8 টিঁয়া, আর একজনে হদ্দে 20 টিঁয়া। তখন তো হ টিঁয়া লই যা ফরিবো? 8 টিঁয়া দিয়েরে, যদি ইয়ান 8 টিঁয়া অইলেও, 8 টিঁয়া দি কি গরিবো? জিনিস ইয়ান কিনি আর 12 টিঁয়া চা টা হাইবো। যদি তে 8 টিঁয়া লই গিয়ে, তার যদি হেতে 20 টিঁয়া, তে হরচ গরা ন ফরিবো? ইয়া আঁরা যারা 20 রাহাত ফরির, যদি হদ্দে ও আষ্ট রাহাত না, তারাবি। তো আষ্ট রাহাত ইন তারাবি অইবো, আর 12 রাহাত ইন দিয়েরে কিয়ামতর মাঠর মইধ্যে বেড়াইয়ুম। অসুবিধা আছে না? তইলে নামাজ হ ফকার? সুন্নতে মুআক্কাদা হ রাহাত? 12 রাহাত হঅ না, হ রাহাত? আঁরা হইল্লা সুন্নি দেইক্যো না, সুন্নতে মুআক্কাদা হ রাহাত ন জানি। সুন্নতে মুআক্কাদা হ রাহাত? 12 রাহাত। ফজরর আগে দুই, জোহরর আগে চাইর, চাইরে দুইয়ে ছয়, আগে ছ রাহাত। আর তিন, আর ছ রাহাত ইন অইয়্যে দে ফরর। জোহরর ফরে দুই, মগরিবর ফরে দুই, এশারর ফরে দুই, হ রাহাত? ইয়া 6, ইয়া 6 হত? 12। 12 রাহাত সুন্নতে মুআক্কাদা। এই ছাড়া আর যত নমাজ আছে, তাহাজ্জুদ, এশরাক, চাশত, আওয়াবিন, ইন বেগ্গিন অইলদে নফল। তইলে বুঝা যারদে নমাজ হ প্রকারর? চাইর প্রকারর। দরুদ শরীফও চাইর প্রকারর। দরুদ শরীফও 1 নম্বর ফরজ, 2 নম্বর ওয়াজিব, 3 নম্বর সুন্নতে মুআক্কাদা, 4 নম্বর নফল। ফরজ হঁত্তে? হদ্দে ফুরা জিন্দেগির মইধ্যে একবার দরুদ ফরন ফরজ। হ, ফুরা জিন্দেগিত একবার দরুদ ফরন ফরজ। আবার হনো এক্কান মজলিসত যদি আঁরার নবীর নাম উচ্চারণ অয়, ফথমবার দরুদ ফরন ওয়াজিব। ফথমবার দরুদ ফরন। নমাজর মইধ্যে দরুদ শরীফ ফরন সুন্নতে মুআক্কাদা। এই ছাড়া আর বই বইয়েরে রাস্তাঘাটে, দোয়ান ফারত, ফইরর ঘাঁডত, তারফরে গাড়িত গরি যাইবার সতি বই বইয়েরে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও ভাইয়ল, দরুদ ফরিবাল্লা হনিকে মানা ন গরে, মানা কেনগরি গরিবো? দরুদ শরীফ ইয়ান এন এক্কান এবাদত, হনো এবাদতর বেফারে আল্লায় এন ন হয়। আঁই নমাজ ফরি, তোঁয়ারাও নমাজ ফরো। আঁই নমাজ ফরি, ফেরেশতা অলে নমাজ ফরে, তোঁয়ারাও নমাজ ফরো। আঁই রুজা তাহি, ফেরেশতা অলে রুজা তাহে, তোঁয়ারাও রুজা তাহো। আঁই আল্লায় জাকাত দি, ফেরেশতা অলে জাকাত দে, তোঁয়ারাও জাকাত দো। এইল্লা হনো মিক্কা আল্লায় ন হয়, কিন্তু এক্কান এবাদতর বেফারে আল্লায় হইয়ে দে, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবি। আল্লাহ হদ্দে নবীর উঅর দরুদ আঁইও ফরি, ফেরেশতাও ফরে। ইয়া আইয়ুহাল্লাযীনা আমানু, ও যারা বিশ্বাসী বন্দা, ইমানদার বন্দা, সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। তোঁয়ারাও দরুদ ফরো, তোঁয়ারাও কি ফরো? তইলে চঅ, দরুদ শরীফর এবাদত ইয়ান হইল্লা গুরুত্বপূর্ণ। আল্লাহ হদ্দে আঁইও ফরি, ফেরেশতা অলেও ফরে, তোঁয়ারাও ফরো। আল্লাহ কেনগরি দরুদ ফরে? আল্লাহ আল্লাহ হিসাবে ফরে। আল্লাহ দরুদ ফরে মানে আল্লাহ রহমত ফাটন। আল্লাহ কি ফাটন? রহমত ফাটন। তইলে দরুদ শরীফ ফুরা জিন্দেগির মইধ্যে একবার ফরন ফরজ। হনো মজলিসত আঁরার নবীর নাম উচ্চারণ অইলে ফথমবার দরুদ ফরন ওয়াজিব। নমাজর মইধ্যে দরুদ ফরন সুন্নতে মুআক্কাদা। এই ছাড়া এনে হালি টাইমত বই বইয়েরে দরুদ শরীফ ফরন নফল। তইলে দরুদ শরীফ যারা নবীর নাম ফুনিয়েরে দরুদ ন ফরে, রসুলে ফরমাদ্দে ইতারা ধ্বংস অই যগ্গই। ইবা অইলদে ফথম প্রকারর ব্যক্তি ধ্বংস। দ্বিতীয় সিঁড়িত যেঁত্তে ঠেং দিয়ে, আবার জিবরাইল আইয়েরে বদদোয়া গরের, ওই সমস্ত সন্তান ধ্বংস অই যগ্গই, যারা মা বাপ দুনোজন ফাইয়ে অথবা একজন ফাইয়ে, কিন্তু খেদমত গরি, সেবা গরিয়েরে মা বাফর মন জয় গরিত ন ফারে, মা বাফর খেদমত গরি জন্নত হামাইত ন ফারে। পয়গাম্বরে ফরমাদ্দে ইবা দুনিয়াইত ধ্বংস অই যগ্গই, আখেরাতর মইধ্যে ধ্বংস অই যগ্গই। এতল্লাই ও দুনিয়ার জগতর সন্তান সন্ততি অল, যারার ঘরর মইধ্যে মা বাফ আছে, বড় নিয়ামত আছে। মা বাফুন ফুজা নয়, মা বাফুন অনল্লা বুলি বুঝা মনে ন গরিয়ন। মা বাফ আছে মানি দোয়ার ফ্যাক্টরি আছে মনে গরো। স্বার্থ ছাড়া সন্তানল্লাই দোয়া গরে দে মা বাফ। বউত মাইনষে মনে গরে দে, হদে হে মহঙ্গা চইল, কুরা দুঁরে দুঁরে হাবাইতাম না বুড়া উনরে ইয়া। কিছু হাম ন গরে হদে। হাইম এক্কান লই শো, শো। কেনগরি ভাত হাবাইয়ুম চিন্তা গরি দে মহঙ্গা চইল। হদে তুঁই শুধু শো হদ্দে ইয়ান দেইক্যো দে নে, শোর ভিতরে কলবত হইজ্জার মইধ্যে আরুগ্গা শব্দ আছে, ইবা অইয়্যে দে, ফুয়া ঘরত্তুন বাইর অন অইতে আইয়ন ফইয্যন্ত প্রত্যেক মা বাফে অন্তরত্তুন শুধু আল্লার হাঁছে ফুয়া ইবারে গছাই দে। ফথত যেন দুর্ঘটনা ন। তুঁই ইয়ান ন দেহো, শো দেইক্যো দে না। এতল্লা যারার মা বাফ আছে, মা বাফ ফাইয়্যো, জন্নত হামাইত ন ফারো, রসুলে হদ্দে ধ্বংস। দুনিয়াইতো ধ্বংস, আখেরাতো ধ্বংস। তৃতীয় সিঁড়িত যেঁত্তে ঠেং দিয়ে, হুজুরর ফা মুবারক তৃতীয় সিঁড়িত যেঁত্তে রাইক্যে, তহন আইয়েরে বদদোয়া গরের দে ওই মানুষল্লাই, যারা নাকি রমজান মাস ফাইয়্যে, রমজান ফাইয়্যে এন্ন খুশি অইয়্যে দে, হয় রুজাত বেশি গম লাগে, কেন গম লাগে দে? অতে যে ইচ্ছারি দে আঁরারে। আর যে হঅর ফরে, এইল্লা রুজা হদে 12 মাস তাইলে গম লাগে। রুজা মানি এন ন। রুজা মানি হানা ফিনা ন, হঅর ন। আঁরার দেশর মইধ্যে এহন নিয়ম অই গিয়ে দে, রমজান আইস্যে মানি নুয়া হঅরর ব্যবসা, আর কিছু ন। আঁই মনে গরি দে, এই যুগত যদি ইমাম আবু হানিফা তাইলে, ইদ্দে নোয়া হঅর ফিঁদি ইদগাত যন মকরু ফতোয়া দিত। যে হারে ফুরা রমজান ইবারে আঁরা শুধু ওই এজ্জুর হঅর কিন্নাম দে শপিংঅল্লা ঠিক গরি ফেলাইয়্যি। হডে নামাজ, হডে কোরআন তেলাওয়াত, হডে কি, ইনল্লা হনো সম্পর্ক নাই। ফুরা রমজান গেইয়্যই, একদিনও তাহাজ্জুদ ফরিত ন ফারে আফসোস নাই, হঅর এক্কান নিরস অইয়্যে দে ইয়ানল্লা হাঁদের। ফুরা রমজান শেষ অই গেল গই, এক ফারা কোরআনর তেলাওয়াত গরিত ন ফারে, হনো কিয়াত্তুন আফসোস নাই। শুধু আফসোস অইয়্যে দে ফেন্ট এক্কা গরি দুরুস্যে মিক্কা ফরগি দে ইয়ানর। ফুরা রমজান গেল গই, হনো প্রকারর এবাদত গরিত ন ফারে, ইয়ানল্লা হনো আফসোস নাই। শুধু আফসোস অইয়্যে দে এক্কান, ইয়ান অইয়্যে দে বেল্লান এক্কা টেঁট অইয়্যে দে। তে আফসোস গরের দে শুধু ইন লই, আর কিন লই? ইন বলে রোজার প্রস্তুতি লইয়্যে দিয়া। বেল হত্তু লইবো, জুতা হত্তু লইবো, ইন নাকি প্রস্তুতি? রসুলে ফরমাদ্দে, যারা রমজান ফাইয়্যেরে জীবনর গুনাহ মাফ গরাইত ন ফারো, নিয়মিত ইফতারি হাইয়্যো, সাহারি হাইয়্যো, হঅর কিন্নো, দুঁরগিয়ো, বেড়াইয়্যো, বেগ্গিন গরিগিয়ো, জীবনর গুনাহ দঅদে তাই গিয়্যই, বরঞ্চ গুনাহ আরো বাড়ি গিয়্যই। রোজার মইধ্যে বউত মাইনষে গুনাহ গরে তো। এশারর ফরে তো শুরু অই যায় দে তাস খেলা। একবারে সেহেরি ফইয্যন্ত। হয়তো সময় হাডাই দে, তো কি আছে? সময় হাডাই দে নাকি? গুনাহ গরি গরি, নাফরমানি গরি গরি। হয়তো তুই এই রমজানর মইধ্যে শতান বাঁধি ফেলাই হদ্দে ন নে? তুই ইতারা ইন গরিত কে ফারে? শতানে ন বাইন্ধে। শতানর হালতো ভাই বাইন্ধে না? তুই তোর হালতো ভাই অলে ইন গরে দেরি। আল্লাহর পয়গম্বরে ফরমাদ্দে, উম্মত, রমজান মাস ফাইয়্যো, জীবনর গুনাহ যদি মাফ গরাইত ন ফারো দে অই, তইলে অন ধ্বংস, দুনিয়াও ধ্বংস, আখেরাতও ধ্বংস। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে রমজান মাসত জীবনর গুনাহ মাফ গরাইবার তৌফিক দান গরক, আমিন হঅ। বিশেষ গরি এই রমজান মাস ইবা অইয়্যে দে কোরআনর মাস, নিয়মিত কোরআনে মজিদর তেলাওয়াত গরো গই। ও পর্দার আড়ালর মা বইনঅল, রমজান মাস ইবার মইধ্যে এক্কান রুটিন গরো গই। উগ্গুয়া মানুষ যদি ফতি ফরজ নামাজর আগে এক ফাতা, ফরে এক ফাতা, এইল্লা নিয়মিত যদি কোরআনর তেলাওয়াত গরে, রমজান শেষ অইতে অইতে হমত এক খতম কোরআন অই যাইবো ইবাল্লাই। এক খতম কোরআন শেষ অই যাইবো ইবাল্লাই, চাইয়ো না। নামাজর আগে এক ফাতা, নামাজর ফরে আরেক ফাতা, হ ফাতা অইয়্যে? দুই ফাতা। এক অক্তয় দুই ফাতা অইলে ফাঁচ অক্তয় 10 ফাতায় এক সিয়ারা, 10 ফাতায় এক সিয়ারা। তইলে ডেইলি যদি এক সিয়ারা অয়, 30 দিনে 30 সিয়ারা ন? হয়তো রোজা 29 অইলে ঈদর দিন রাতি এক সিয়ারা ফরি দিবা। ঈদর রাতিবা এক সিয়ারা ফরি দিবা। তইলে হমপক্ষে উগ্গুয়া মানুষত্তুন ফুরা রমজানে এক খতম কোরআন ফরা ফরে। ইয়ে ফুরা জিন্দেগিত এক খতম নয়, এক পৃষ্ঠা ন ফরে দে এইল্লা মুসলমানর সংখ্যা হম নে বেশি? কোরআন নাই ইদ্দু। আতিক্কা উগ্গুয়া থাইলে অইবো না, হঅর এক্কান বেড়াইয়েরে মসজিদত লই যাবি। মুয়াজ্জিনে যেঁত্তে দেইক্কে দুঁরি আইস্যে, আইরে, হদ্দে আঁরে দঅ, আঁরে দঅ, লইয়্যে, হদ্দে ইন কি? ও কোরআন শরীফ। হদ্দে ওরা আঁই তো হদ্দে লুডু ফিডার গুঁদা বুলি দেয় আর কি। তুই ইবা এডে কেন আনর? হদ্দে আতিক্কা ভুলে ঘরত থাকি গিয়ে দে। দেইক্কো নি? ভুলে ঘরত থাকি গিয়ে। কোরআনরে এইল্লা অসম্মানি গরি। অথচ আল্লাহ কোরআনরে হইয়্যে দে রশি, কোরআনরে হইয়্যে দে কি? রশি। রশি কিয়ল্লা হইয়্যে হইত ফারো নি? আঁরার বাঁশখালীর উগ্গুয়া মাওলানা আশরাফ আলী গাজী আছে, দামাত বারাকাতুহুম, অনেক বড় আলেম। ইবা এন এন হদিন আনোকা আনোকা হতা হয় দে, ই হনো কিতাবত ন লেহে। হদ্দে আল্লায় কোরআনরে রশি কিয়ল্লা হইয়্যে হইত ফারো নি? হদ্দে রশি হইয়্যে দে হারন অইয়্যে দে, মানুষ উগ্গুয়া বলে নোয়া ডুবাইত্তুন আইস্যে। আইয়েরে মারে হদ্দে বলে, "অ মা, আঁর বাপ মরি গিয়ে দে দীর্ঘদিন অর, মেজ্জান তেজ্জান ন দি, আঁরও তো এত্তে ফইসা ন আছে। ইয়াল্লা দিলে আঁই ডুবাইত্তুন ফইসা হামাই আইস্যি। আঁর এলাকার মানুষুনরে দুয়া ভাত হাবাইবল্লা চাইদ্দে, কি হঅ?" হদ্দে মাইনষরে দুয়া ভাত হাবাইত ফাইল্লে সোয়াব অয় না, অসুবিধা কি? হাবা চা না। তবে হাবাবি হইলে অইবো না, হদ্দে কেন গরা ফরিবো? হদ্দে গিয়া যা। আটাজারি বাজারত যা। যাইয়েরে বাজার গরি আগে। ইতে বাজারত গিয়ে 75 কেজি অলা বস্তা উগ্গুয়া লই গিয়ে, ডুবাইত্তু আইস্যে তো নোয়া, মোটর সাইকেলর ফিছদি বস্তা ইবা বাঁধি ভুঁ গরি গিয়ে। যাইয়েরে এডে এন গরি দোয়ানত বাজার গরের। এই ইন্দি গরু গোস্ত দে, ফিঁয়াজ দে, আলু দে, সইবিন দে, হাট্টা বাইয়ন দে, হ্যাঁ, ফল দে। ইন বেগ্গিন বস্তাত ভরি থলি অলা উগ্গুয়ারে ডাইক্কে। এই কে? জুবরা যাবি নে? 2 নম্বর, ভার্সিটি 2 নম্বর, জুবরা। হদ্দে অ যাইয়ুম তো। ভাড়া হ টিঁয়া? 30 টিঁয়া। 1 টিঁয়া লবি দে ওডা। কি 30 টিঁয়া? তুই ন চিনস ফাল্লা? আঁর ঘরত যাই বাজারগিন দিয়া আয়। হয়, তোঁয়ার ঘর হন্নান? ফল ন হন? নুয়া ডুবাইত্তো আইস্যে হইলে উগ্গা আঁধাইয়া তোরে ইশারা গরি দেহাই দিবো। হস কি? যা। ইতে যেঁত্তে 30 টিঁয়ার ভাড়া 1 টিঁয়া ফাইয়্যে, বস্তা ফিছদি দিয়ে দিবো, ইন গাতত ফরের নে, স্পিড ব্রেকারর সামনে, ইন ন চার। হুঁতাই টানিয়েরে আইয়ের। এডে এক হাইতর মইধ্যে আলু গেইয়্যই, আর এক হাইতত ফিঁয়াজ গেইয়্যই, আর এক হাইতর মইধ্যে গুস্ত গেইয়্যই, ইন বেগ্গিন ফথে ফথে গেইয়্যই। ইতে ইক্কা ন চার, 30 টিঁয়ার ভাড়া কি ফাইয়্যে দে ইবা। এডে ঘরত আই গিয়্যই, আইয়েরে, ইতেও ফিছদি বন্ধুল্লা চা তা হাইয়েরে ওয়া আইস্যে। এডে আইয়েরে দেহেদ্দে, গাড়ির মইধ্যে দুয়া উগ্গা মসুর ডাইল, চাইরগো ফাঁচগো কেঁচা মইচ, আর বস্তা ওয়া বাজার কিছু নাই। ইতে হদ্দে বাজার হো, হদ্দে আঁই কি জানি? বাজার হো মানে? হদ্দে ওডা তুই এদিন বাজার হনদিন ন দেহস দে, লুভ ঢুইক্কে দে না, জুতা লইবার গেইয়্যে, ডুবাই যাইয়েরে ফইসা হামাইয়্যিস বলে হাল্লা কি হন ন জানে? লুভ ঢুকিলে ওডা আঁই ট্রলি চালাইতাম না? ইন কি হস? তোর বাফর ফুয়াইন্না মানুষ আঁই। ভিতরত্তু মায়ে ডাক মারেদ্দে, ফুত! ডুবাইত্তুন ফইসা হামাইয়্যস দে নয় নে, ড্রাইভারল্লা বাড়াবাড়ি ন গরিস, 20 টিঁয়া বাড়াই দেছে না। ফুয়ায় হদ্দে, অ মা, 20 টিঁয়া নয়, 30 টিঁয়া বাড়াই দিয়ে দে নয় নে, এডে ঘটনা আর এক্কান অইয়্যে দে। হদ্দে কেন অইয়্যে দে? হদ্দে বাজার তো 40,000 টিঁয়ার গইল্লাম, ঘরত আইয়েরে দেইদ্দে বাজার এক্কানও নাই। মায়ে বলে দুঁরি আইস্যে, কি হস অ ফুত, কেন অইয়্যে দে? হদ্দে বাজার নাই দে। ড্রাইভারে হদ্দে, অ হালা চ, তোঁয়ার ফুয়ায় আঁরে ফিছদি বস্তা উগ্গা তুলি দিয়ে, আঁই ইক্কা ন চাই দাঁড়ান। আঁই টানিয়েরে আই গিয়্যি। এডে আইয়েরে হদ্দে আঁই বলে গুনা গরি দিতাম। মায়ে হদ্দে আইস্যে, অ ফুত, থিয়া, মায়ে ঠার ফাইয়্যে। অ ফুত, কি কি লইয়্যস আঁরে এক্কা হিসাব দে চাই। হদ্দে অ মা, গরু গুস্ত লইয়্যি, আলু লইয়্যি, বেইয়ন লইয়্যি, ফিঁয়াজ লইয়্যি, মরিচ লইয়্যি, চনার ডাইল লইয়্যি, মসুর ডাইল লইয়্যি, বেগ্গিন ন লই নে, প্রায় 40,000 টিঁয়ার বাজার ন গরি নে? মায়ে হদ্দে, অ ফুত, 40,000 টিঁয়ার বাজার গরিলি, 2 টিঁয়া দি সুতলি লই বস্তার মুখ বান্দিলি নে হ চাই? হদ্দে অ মা, ইয়ান তো ন গরি। হদ্দে অ বান্দুত বেকুব, 40,000 টিঁয়ার বাজার গরি 2 টিক্কা সুতলি দি বস্তার মুখ ন বাঁধস, ঘরত আইলে বস্তা ইবা হাইল্লা ফাবি দে? অ বন্দা, ফুরা জিন্দেগি ভর 60 বছর, 70 বছরর হায়াতর মইধ্যে নামাজ ফইল্লা, রুজা থাইলা, হজ গইল্লা, জহাত দিলা, ফুরা জীবন্নানরে যদি কোরআনর রশি দি বান্না দে অয়, কবরত যাইয়েরে এক্কানও তুয়াই ন ফাইবা। এতল্লাই আল্লায় হইয়্যে দে কোরআন ইবা রশি, কোরআন ইবা কি? ইবা দি হায়াতরে মুরাইয়েরে বাঁধা ফরিবো, তই আরগিন ফাইবা দে। ইবা দি যদি ন বাঁধা দে অয়, নোয়াজ যাইবো এম্মিক্কা, রুজা যাইবো আর এম্মিক্কা, জহাত যাইবো আর এম্মিক্কা, অডে যাইয়েরে এক্কানও তুয়াই ন ফাইবা। আল্লায় আঁরা বেগ্গুনরে এই কোরআন এবং কোরআনর প্রতিষ্ঠানর সঙ্গে থাহি, ফোঁয়ারে থাহি, আল্লায় জীবনরে উজ্জ্বল গরিবার তৌফিক দান গরুক। আমিন। বেগ্গুনে দোয়া গরিবান মাদ্রাসাল্লাই। বিশেষ গরি আঁর ভাই মাওলানা আলমগীর বিন কবির, ইবায় তো হই দিয়ে। এবং এই মাদ্রাসার একনিষ্ঠ মুখলিস খাদিম আঁর ভাই বন্ধুবর মাওলানা কারি ওসমান গনি। হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুর ব্যাপারে আল্লাহর রসুল একদিন দোয়া গরেদ্দে, "يا رحمن سهل الحساب على عثمان।" ও আল্লাহ, আঁর ওসমানর উঅর হিসাবরে আসান গরি দি। এই ওসমান রাদিয়াল্লাহু তাআলা আনহুর নামে নাম এই মাদ্রাসার নির্বাহী পরিচালক মাওলানা ওসমান গনি। দোয়া গরিবেন, মহব্বত গরিবেন। কিছু দুনিয়াত ফাইবেন দে আশায় নয়, আশা গরিবেন দে এক্কান, এক গজা হইয়ো রাইবান ইতারারে। হুজুর, আঁই যদি হনো সময় হবর আইয়ে আঁই মরি গিয়ি গই, অনে আগদি 1 নম্বরত এই মাদ্রাসার ফোন লইয়েরে আঁর লাই এক খতম কোরআন ফরি দোয়া গরিবেন। ইয়ানর আশায়, আশা আর কিছু নয়। এডে হনো অনরে ভাতও ন হাবাইবো, এডে সংবর্ধনাও ন দিবো, এডে হনো কিছু ন দিবো। আর ইতারা হনো ভুডত থিয়ার দে অনরার আবার ভুডল্লা লাগে দে ন। এডে যা আইস্যে, যা আইয়ের, ইন বেগ্গিন একমাত্র অইয়্যে দে দ্বীনর খাতিরে। এডে আর হনো কিছু ন। এতল্লাই দোয়া গরিবেন এবং মাদ্রাসার মইধ্যে ফোয়াছা দিয়েরে সহযোগিতা গরিবেন, টিঁয়া ফইসা দি সহযোগিতা গরিবেন, ফোয়াছা দিয়েরে সহযোগিতা গরিবেন এবং মাঝে মাঝে এই মাদ্রাসার লাই যে মৌসুমে মৌসুমে কিছু সহযোগিতা গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, বেগ্গুনে হন আমিন। মুনাজাতর আগদি আঁর ভাই মাওলানা আলমগীর বিন কবির অনরাল্লা কিছু জরুরি হতা হইবো, ইয়ার ফর ইনশাআল্লাহ দোয়া। আলহামদুলিল্লাহ। অনরা বেগ্গুনর শুকর আদায় গরি, যতক্ষণ পর্যন্ত অনরা মূল্যবান সময়গান দিয়ো। এক্কান হতা বারবারে মোটামুটি আই, এই যে ইয়ানত্তুন বুঝা যায় যে আন্তর্জাতিক মুফাসসিরে কোরআন সুদূর ঢাকা থেকে আগত, আসতে হবে, না হলে মাহফিল হবে না। এখন প্রায় 12টা বাজে গেছে। ওনারা যেভাবে বলছেন, এভাবে শেষ পর্যন্ত আসুন। বক্তা হন, আঁরার চট্টগ্রামর বক্তা। আঁরার তো ওষুধ লাগে যে, ডাক্তার না। আঁরা বেয়াগ্গুনর লাই অন্তর দোয়া গরিবেন, আঁই হুজুরর এই মোটামুটি আরজি গইজ্জুম। মাদ্রাসার লগে যারা সম্পৃক্ততা আছে, বেয়াগ্গুনর লাই অন্তরত্তুন দোয়া চাই। আঁরা বেয়াগ্গুনর লাই দোয়া গরিবেন। প্রবাসী যারা আছে, আঁরা সহযোগিতা গইজ্জি, অত্র এলাকার, তারার লাই দোয়া। আঁরার শিকদারপাড়া প্রবাসী সেবা সংগঠন আছে, 10,000 কোটি আঁরার মাদ্রাসার মাহফিলর লাই দান গইজ্জি। এরে ঘরে ঘরে বেয়াগ্গুনে এনে যারা আছে, বেয়াগ্গুনর সহযোগিতা এবং ভালোবাসা এই মাদ্রাসাত আছে এবং থাকবো ইনশাআল্লাহ। এরপরে আঁরার দিদারুল আলম ভাই, আজ এই যে পুরস্কার বিতরণ অনুষ্ঠানর মধ্যে পুরস্কার দিয়ে, দিদার ভাইয়ে দিয়ে, মা এবং বাবার ইসালে সওয়াব। এটা হাজার হাজার দিদার ভাই আরো আছে। অনেকের মা নেই, অনেকের বাপ নেই। আঁরা বেয়াগ্গুনর মা বাপ যারা মারা গিয়ে, তারার লাই দোয়া গরিবেন। শেষ মোনাজাত হুজুর গরক, মাদ্রাসার লগে যারা সম্পৃক্ত আছে, ঘরে হয়, বেয়াগ্গুনর লাই অন্তরত্তুন দোয়া গরি। প্রবাসী যারা দুবাই, কাতার, ওমান, সৌদি আরব, আঁরার এই মাদ্রাসার মাহফিলর লাই দোয়া দিয়েরে, দয়া দিয়েরে সহযোগিতা গইজ্জন, বেয়াগ্গুনর লাই দোয়া গরিবার লাই আঁই অনুরোধ গরি। درود شريف পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا الله يا أرحم الراحمين يا رب العالمين. জুবরা তালিমুল কোরআন মাদ্রাসার সালানা জলসা বার্ষিক সভারে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাট্টি, আল্লাহ দয়া গরি আঁরা যারা হাট্টি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মধ্যে শায়িত আছে। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ। আয় আল্লাহ, এই মাদ্রাসারে কবুল ফরমা, মাদ্রাসারে কবুল ফরমা। মাদ্রাসার যত জরুরত আছে, গায়েবত্তুন ব্যবস্থা গরি দাও। যেতুক্কুন মাইনষে মাদ্রাসার প্রতিষ্ঠা লগ্ন অইতে সহযোগিতা গরি গিয়ে এন্তেকাল অইয়ে, কবররে নূরে রহমত দি ভরপুর গরি দাও। যারা বাঁচি আছে, বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত ফরমা। আয় আল্লাহ, এই মাদ্রাসার উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনি শিক্ষার পরিবেশ কায়েম গরি দাও, সুন্নতর পরিবেশ কায়েম গরি দাও। আয় আল্লাহ, মাদ্রাসার উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনর হাফেজ আলেম বৃদ্ধি গরি দেন আল্লাহ। আয় আল্লাহ, বার্ষিক সভা উপলক্ষে যেতুক্কুন মাইনষে সহযোগিতা গরি গিয়ে, দেশত্তুন বিদেশত্তুন, বেগ্গুনর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমান আল্লাহ। আয় আল্লাহ, বিশেষ গরি এই এলাকার যে সমস্ত প্রবাসী ভাইঅল বিদেশত অবস্থান গরের, প্রত্যেকর জান মাল ইজ্জত আবরুর হেফাজত ফরমা। আয় আল্লাহ, বিশেষ গরিয়েরে এই মাহফিলর মধ্যে আগত হযরত ওলামায়ে কেরাম অলর লাই হানার ইন্তজাম গরি গিয়ে আনোয়ার ভাই, তেঁইর পরিবারর যত সদস্য আছে, বেগ্গুনরে কবুল ফরমা। আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমা। আয় আল্লাহ, আজিয়ার এই মাহফিল উপলক্ষে বিদেশত্তুন যেতুক্কুন ভাইঅলে সহযোগিতা ফাটাইয়ে, বেগ্গুনর সহযোগিতারে কবুল ফরমা। আয় আল্লাহ, সবচেয়ে বড় সহযোগিতা আন্তরিকতা লই মাহফিলর শেষ পর্যন্ত বইয়ন। আল্লাহ, বেগ্গুনর সহযোগিতারে কবুল ফরমা। আয় আল্লাহ, আঁরা বেগ্গুন দোষী অফরাধী গুনাগার, আঁরা বেগ্গুনর জিন্দেগির গুনা মাফ গরি দঅ। আয় আল্লাহ, সামনে রমজান মাস আইয়ের, রমজানর যথাযথ হক আদায় গরিবার তৌফিক দান ফরমা। কোরআন ফরইন্যা রমজান মাস হিসাবে কবুল ফরমা। আয় আল্লাহ, তাহাজ্জুদ ফরি ফরি হাডাইত ফারি দে এইল্যা রমজান আঁরার আল্লাহ কবুল ফরমা। আয় আল্লাহ, গত বছর এই মাহফিলত আছিল দে এইল্যা বহু মানুষ এই বছর মাহফিলর আগে আগে কবরর বাসিন্দা অই গিয়ে। আল্লাহ, আঁরা যারা হাট্টেন্নি ন জানি হাল্লাই বুলি জিন্দেগির শেষ মাহফিল, ন জানি হাল্লাই বুলি জিন্দেগির শেষ মুনাজাত, ন জানি হাল্লাই বুলি জিন্দেগির শেষ রাইত, ন জানি হাল্লাই বুলি জিন্দেগির শেষ তওবা। আল্লাহ, আঁরার হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির গুনাইন মুছি দন আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসারে কবুল ফরমা। আয় আল্লাহ, আগুন দিয়েরে ফরীক্ষা খলিলুল্লাহরে গরা গিয়ে দে। আয় আল্লাহ, এই ছোড মাদ্রাসা ইয়ানর মইধ্যে আগুন দি অনে ফরীক্ষা লইয়ন। আয় আল্লাহ, তার বরকতে এই মাদ্রাসারে জাহের বাতেন তরক্কি দান ফরমন আল্লাহ। আয় আল্লাহ, মেহনতি উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। মেহনতি উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। যে সমস্ত ভাই অলে খেদমত গরের বেগ্গুনর খেদমতরে কবুল ফরমা। আয় আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম, মৃত্যুর বিছানার মইধ্যে খাতামা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا۔ ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.